హాయ్. అందరూ ఎలా ఉన్నారు? బాగున్నారా? నేనైతే చాలా బాగున్నాను. మొన్న బర్డ్ వీడియో ఒకటి పెట్టాను కదా! దానికి కంటిన్యూషన్ వీడియో అన్నమాట. నెక్స్ట్ డే బర్డ్ అన్నమాట. చూడండి ఎంత బుజ్జిగా, చిన్నగా ఉందో. ఈ జాతి పిట్టలు ఇంతే ఎదుగుతాయి. అంటే కొంచెం పెద్దవవుతాయి. అండ్ మాతో అయితే చాలా బాగా ఆడుకుంది. మా అంశు, మింషుతో కూడా చాలా ఆడుకుంది. వాళ్ళు కూడా ఎంజాయ్ చేశారు. మా ఇల్లంతా తిరిగింది. అండ్ వాళ్ళ మదర్ అప్పుడప్పుడు వచ్చి ఫీడ్ చేసి, చూసి వెళ్తుందన్నమాట. అంటే వదిలేయలేదు పిల్లని. అంతే గదా!